자의에서는 내가 몰랐던 새로운 날 만나게 될 거야 편하게 걷기만 해도 아름다운 작품을 만든 날 복잡한 생활의 한가운데서 잠시 자연과 하나가 된 날 가장 심플하지만 가장 변화무쌍한 매력을 찾는 날 멀리 떠나지 않아도 우리들의 아지트를 만든 날 자의를 만나면 모든 것이 달라질 거예요 늘 새로운 날, 늘 새로운 날 자의